โธ่ ทุกคน ด่วน มื้อนี้มีงานอีกแล้ว บอสน้อยอาอายกับบอสใหญ่ บอสนก พงศกร กับญานุ ยกทัพไปบุกงานเทศกาลอาหารอยู่ที่เมืองอุดร ก่อนออกเดินทางมื้อวานนี้ เอฟซี แฟนคลับ จัดให้กันกินแบบจุใจ โอ้โห เซอร์ไพรส์มาก กินทั้งน้ำ กินทั้งลูกชิ้นทอด เอฟซี แฟนคลับ จาก USA สบายดี เอฟซี แฟนคลับทุกท่านกันแล้วกันเด้อ มาพบมาพ้อช่วงสายๆ บ่ายๆ จบคลิปนี้ไปกะสิหากินข้าวกินน้ำ มื้อนี้อยู่บ้านอยู่เฮือนอยู่ซองกะสิมิดสิเงียบแหน่ เพราะว่าทั้งแม่เฒ่า แม่เฒ่าบ่ได้อยู่เฮือนแล้ว แม่เฒ่ากลับไปหลวงพระบางพู้นแล้ว หลังจากมาอยู่นี่ 2 เดือน ผู้เฒ่าบ่อยู่เฮือนก็บ่ได้ยินเสียงก๊อกๆ แก๊กๆ ก็คือว่าเฮือนเศร้าเฮือนหมองอยู่ได้ท่านผู้ชมเอ้ย ตอนเพิ่นบ่มาก็คือว่าปกติ บัดเพิ่นมาแล้วบัดเพิ่นเมือแล้วรู้สึกว่าเศร้าว่าหมอง ผู้ใดเป็นแบบนี้แหน่ ผู้ใดเฮือนมีผู้เฒ่านะท่านผู้ชมเนาะ พบพ้อกันคลิปนี้มีสองเรื่องราวที่อยากจะนำเสนอท่านผู้ชม เรื่องราวทำอิดนั่นก็คือเรื่องราวเกี่ยวข้องกับวงเสียงวิหค มีงานอีกแล้ว นี่ บอสน้อย บอสใหญ่ ยกทัพ มื้อนี้เด้ ยกทัพไปที่งานเทศกาล ซึ่งจะเริ่มแม่นมื้อนี้แหละ วันที่ 14 สิงหา 2569 งานฟู้ดเฟส อยู่ที่สนามทุ่งศรีเมือง แขวงอุดรธานี เริ่มทำการแสดง 21 โมง 30 หา 24 โมง 00 ชมฟรี นั่นหมายความว่าจั่งใด 9 โมงครึ่งมื้อแลงนี่เด้อ บ่แม่น 9 โมงเช้าเด้ 9 โมงครึ่งตอนแลง หา 24 โมง นั่นก็คือหา อ้าว หา 12 โมงกลางคืน เที่ยงคืน ท่านผู้ชมเอ้ย เที่ยงคืน นำทีมงานโดยบอสนก บอสนุ บอสน้อย อาอาย พระเอกเจมส์ แล้วก็ผู้ใดนี่ นางเอกส้มโอบ่ แล้วก็นักร้องผู้ชายอีกหนึ่งสองคน โอ้ย ข้อยละจำบ่ได้ ต้องขอโทษขออภัยเด้อ ฤดูกาลที่จะมานี่ข้อยก็คงจะไปศึกษาเบิ่งศิลปินของเสียงวิหคหลายๆ คนเบิ่งก่อนนะ ท่านผู้ชมนี่ฮู้บ่ทั่วถึงกันเนาะ อันนี้คือข่าวๆ เรื่องราวล่าสุดเกี่ยวข้องกับการกับงานนี่ ข้อยเคยเว้ามาหลายครั้งหลายคราวแล้วว่า ปิดฤดูกาลก็ส่ำบ่ปิดฤดูกาล ซึ่งที่ผ่านมาบ่เป็นแบบนี้ได๋ หาก็เห็นฤดูกาลแบบนี้คือดังปังแบบเหนือชั้น ที่ผ่านมามีงานบ่ช่วงปิดฤดูกาล มี แต่ว่ามันบ่หลายส่ำนี้นะ ท่านผู้ชม เอฟซี แฟนคลับเอ้ยเนาะ แต่ว่าพวกเจ้าฮู้บ่ ยังบ่พอเท่านั้น หลังจากที่เขาเจ้าโพสต์มื้อวานนี่นะ ว่ามื้อนี้มีงานนะ มื้อวานนี่ตอนแลงมีเอฟซี แฟนคลับ พ่อฮักแม่ฮักของเสียงวิหคจาก USA สนับสนุนเครื่องดื่มลูกชิ้น เพื่อเป็นขวัญกำลังใจให้กับทีมแดนเซอร์ ทีมงานเสียงวิหค กำลังเข้าค่ายที่พักฝึกฝนหล่อหลอมตนเอง เพื่อจะสร้างสรรค์ผลงานในฤดูกาลหน้า ฤดูกาลที่จะมาถึงนี่ซั้นดอกหวา ท่านผู้ชม เอฟซี แฟนคลับ น้ำดื่ม บ่แม่น เครื่องดื่มนี่ 100 แก้ว บ่แม่น 100 แก้ว 100 ตุก 100 ตุก ลูกชิ้นก็ 100 ชุด แม่นบ่ล่ะ ป๊าโธ่ พอกินอยู่นะเนาะ เพราะว่าคนเสียงวิหคยังบ่ทันมาครบเทื่อเด้ ยังบ่ทันมาเบิดเทื่อ คันสิว่าแล้ว ตามที่เบิ่งอยู่หั่นก็น่าจะพอกันกินอยู่นะท่านผู้ชม ทั้งผู้เก่าทั้งผู้ใหม่พากันฮุ่มพึกเข้าไปใส่ อันน่ะ ถังเก็บเครื่องดื่ม ป๊า เบิ่งแล้วสะออน โอ้ย อยากพร้อมเลย จบคลิปนี้ก็สิแล่นไปซื้อมากินจักบาทก่อน น้ำเย็นๆ นี่ท่านผู้ชมเนาะ เอา เรื่องราวจะเป็นแนวใด ความสนุกความสนาน ความม่วนความมันของบรรดาแดนและศิลปินเสียงวิหค ในขณะซ้อมอยู่มื้อวานนี่ หลังจากที่ฮู้ข่าวว่าเอฟซี แฟนคลับซัพพอร์ตเครื่องดื่มและลูกชิ้น เขาเจ้าดีอกดีใจขนาดใด ฮุ่มพึกกันขนาดใด ไปชมคลิปนี้เลยทุกคน ไป ขอบคุณลูกชิ้นทอดจากพี่ตุ๊กตาแล้วก็น้ำ 100 ขวดนะครับ เบิดแล้วน้ำ 100 ขวด ทันใดดอก คันว่าของฟรีนี่บักเบนเรียนก่อนหมู่ โอ้ย บ่ได้ดิ แม่น่ะโคตรหน่อยไปใส่ธนดุลไปใส่ พูดเรื่อง พูดเรื่อง คันว่าของฟรีเรียนทันก่อน นี่ว่าโอ้โหพี่น้อง ขอบพระคุณพี่ตุ๊กตา USA นะคะ คนน้ำ 100 ขวด แล้วก็ลูกชิ้นทอด แม่ลูกชิ้นทอดกี่ไม้ 100 ไม้ แล้วก็น้ำ 100 ขวด ป๊าด ขอบพระคุณหลายๆ ครับผม บอกพี่น้อง ซ้อมหัวแต่แล้วครับผม ซ้อมหัวแต่แล้ว ลูกๆ เฮากะพอดีล่ะ กินน้ำเย็นๆ เด้อ ขอบพระคุณพี่ตุ๊กตานะคะผม ขอบพระคุณนะครับ ต่อแถว ต่อแถว เอาน้ำเบิ่งพี่น้อง เบิ่ง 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 นี่ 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 แม่น้อยนี่ โอ้ย แม่น้อยนี่อะไร กินตัวหยิบไปแล้วสามขวดก็กินแน่ พี่ซันกาแฟก็กินได้นะยัง บอกแล้วนี่ มันบ่ไหวแล้ว เห็นบ่ FC แฟนคลับ เห็นบ่ พ่อพ่อแม่แม่ มาอยู่เสียงวิหกนี่ บ่มีวันอดตุ๋ย ขอเพียงแต่เจ้ามุ่งมั่นตั้งใจ มุ่งมั่นตั้งใจ หากสิมี FC แฟนคลับ หากสิมีผู้หลักผู้ใหญ่เขาเจ้ามองเห็นถึงความตั้งใจของสมาชิกของเสียงวิหก แล้วเขาฮักจะซัพพอร์ต จะสนับสนุนพวกเจ้าเอง สนุกวะ เนาะ แล้วก็มื้อนี้อย่าลืมเด้อ เนาะ ตอนเช้านี้บ่เห็นการเคลื่อนไหวของน้องอาอายเลย ของพ่อนกพงศกรก็มิดเงียบ ของบอสนุก็มิดเงียบ คงจะนอนพักเอาเหื่อเอาแฮง เพราะงานเริ่มตอน 9 โมงแลงพุ้นน่ะ แล้วก็อยู่ทั้งแขวงอุดรเอง อยู่ทั้งจังหวัดอุดรเอง เพราะฉะนั้นแล้วบ่ได้เดินทางไกล พากันนอนแอเลย ประมาณ 4-5 โมงค่อยแต่งนงแต่งหน้าก็ได้ แต่งนงแต่งหน้าเรียบร้อยแล้วก็กินข้าวกินน้ำก็ 7 โมงแลงจึงไปก็ได้ 7 โมง เดินทางบ่ฮอดชั่วโมงดอก ข้อยเบิ่งนะ 7 โมงแลงค่อยเดินทางออกไปก็ได้ โอ้ย มีเวลาเหลือเฟือท่านผู้ชม ได้ชมคอนเสิร์ตพ่อจ๋ากับอาอายแบบจุใจกันเลยแหละ มื้อแลงนี่เนาะ และซ้ำบ่หนำมาเป็นจังหวัดตนเองอยู่ เป็นแขวงตนเองอยู่ FC แฟนคลับคงจะหลั่งไหลกันเข้ามาทั้งจังหวัดแน่นอนท่านผู้ชมเอ้ย โอ้โหย ดีอกดีใจ เนาะ ดีอกดีใจที่เห็นมีอันน่ะ การมีงานเข้ามาตลอด โดยเฉพาะช่วงพักปิดฤดูกาลนี่ มีการมีงานเข้ามาแบบนี้นะ ก็ถือว่าเหนือชั้น บางวงยังเฮ็ดบ่ได้ส่ำนี้ได้ บางวงนี่เปิดฤดูกาลทั้งที ยังบ่มีงานส่ำเสียงวิหกซ้ำ แต่ว่าเสียงวิหกนี่ เฉพาะเดือน 8 นี่ฟันไปแล้ว จักงานพวกเจ้าว่า ห่วย เกือบ 10 งานแล้วเด้ ถือว่าเหนือชั้นการบริหารงานของบอสนก บอสนุนี่ ยกโป้ให้เลย เอ้า มาติดตามกันตอนต่อไป ว่ามื้อแลงนี่สิมีการเคลื่อนไหวอีหยังบ่ สิมีมาลัยอาญะเต็มคอบ่ สำหรับน้องอาอายก็ได้ ต้องให้ทุกคนกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีความคิดความเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี